ఓం అందరికీ శుభ సాయం. ఈరోజు చాలా ప్రసిద్ధమైనటువంటి ఒక చిన్న రాముని స్తుతి తెలుసుకుందాం. ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. భావము: ఆపదామపహర్తారం, అన్ని ఆపదలను తొలగించేటటువంటి, దాతారం సర్వసంపదాం, అన్ని సంపదలను ఐశ్వర్యాలను ఇచ్చేటటువంటి, లోకాభిరామం, తన రూపము చేత తన గుణాల చేత లోకాన్ని అంతటిని ఆనందపరిచేటటువంటి శ్రీరామునికి భూయో భూయో నమామ్యహం, మరలా మరలా నేను నమస్కరిస్తున్నాను. రాముడు ఎంతటి అందవాడు అంటే పురుషులు కూడా అతన్ని మోహిస్తారంట, అంతటి అందవాడు. ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం श्रीरामं भूयो भूयो नमाम्यहम. अभी इस श्लोक का हिंदी में भावार्थ देखेंगे. आपदाओं को दूर करने वाले, बहुत संपत्ति को देने वाले और अपने रूप से गुणों से समस्त लोक को आनंद देने वाले प्रभु श्री रामचंद्र जी को मैं बार बार प्रणाम करता हूँ. धन्यवाद.